바람이 불었다. 나는 비틀거렸고 함께 걸어주는 이가 그리웠다. 바람이 불지 않으면 세상살이가 아니다. 그래, 산다는 건 바람이 잠자기를 기다리는 것이 아니라 그 부는 바람에 몸을 맡기는 것이다. 바람이 약해지는 것을 기다리는 게 아니라 그 바람 속을 헤쳐가는 것이다. 두 눈 똑바로 뜨고 지켜볼 것. 바람이 드셀수록 왜 여는 높이나 하는지. 네, 안녕하세요. 반갑습니다. 현준입니다. 이번 주도 잘 보내셨나요? 저는 이번 주 금요일, 토요일에 연속 이틀 집들이를 한다고 좀 바빴습니다. 뭔가 부산하게 이틀을 보낸 것 같아요. 그렇게 집들이를 끝내고 오늘 혼자 일요일을 맞이하니까 혼자 있는 이 시간이 뭔가 허전하고 그러네요. 이사를 한 지 한 달 정도 지난 것 같은데 어느 정도 집 정리가 다 끝났습니다. 틈틈이 자기 전에 명상? 머리를 비우는 시간을 갖곤 하는데 참 그게 마음을 굉장히 차분하게 만드는 것 같습니다. 혹시 지금 이 순간 잠이 잘 안 와 라는 생각 때문에 하루하루가 힘드신 분이 있다면 유튜브로 잔잔한 싱잉볼 소리, 그 소리 틀어놓고 잠깐 내 안으로 침잠을 한 시간을 가져보시는 것도 큰 도움이 될 듯 합니다. 네, 그래요. 오늘 제가 읽어드릴 책은요, 제가 좋아하는 시인님인 이정아 작가님의 너는 물처럼 내게 밀려오라 라는 책을 소개해드리려고 합니다. 우리 모두에게는 작든 크든 글 길든 짧든 저마다의 추억이 있고 사랑에 맞지 않았던 사람과의 시간이 있을 겁니다. 보고 싶은 그 사람, 그의 곁에서 머물렀던 시간, 함께했던 시간. 이 책을 읽는, 또 보는, 듣는 그 순간에 이정아 시인의 이야기를 오롯이 느낄 수 있는 순간이 되었으면 좋겠어요. 이 시집은 굉장히 특이한 게요, 이정아 시인의 시가 나오고 그 뒤에 시에 대한 짧은 해설 비슷하게 산문이 적혀 있습니다. 그 이야기를 들으며 이 시가 그런 의미였구나, 이런 의미가 담겨 있구나 하고 생각해 볼 수 있었어요. 물론 시가 어렵지 않아서 쉽게 이해가 되지만 그래도 그렇게 친절한 이야기 덕분에 그 시의 분위기를 또 배경 상황을 더 잘 알 수 있었네요. 제가 이 시집을 읽고 참 좋다, 여러분들에게 읽어드리고 싶다 라는 생각이 들었던 10여 편 가져와 봤습니다. 같이 한번 들어보시죠. 낮은 곳으로, 낮은 곳에 있고 싶었다. 낮은 곳이라면 세상에 그 어디라도 좋다. 찰랑찰랑 고여들 네 사랑을 온몸으로 받아들일 수만 있다면 한 방울도 헛되이 새어나가지 않게 할 수 있다면, 그래, 내가 낮은 곳에 있겠다는 건 너를 위해 나를 온전히 비우겠다는 뜻이다. 나의 존재마저 너에게 흠뻑 주고 싶다는 뜻이다. 잠겨 죽어도 좋으니 넌 물처럼 내게 밀려오라. 그래요, 사랑은
무작정 받아들이는 것이죠. 내게 좋은 것만 받아들이는 게 아니라 내게 해가 되는 것이라도, 그런 것이라도 얼마든지 받아들일 수 있게 나의 자세를 낮추는 것이겠죠. 그러자면 내 마음 또한 최대한 넓혀야겠죠. 강의 하류나 바다를 생각해 보세요. 그것들은 낮고 넓기에 그 위에서 흘러오는 것들을 다 받아들일 수 있지 않습니까? 그를 위해 나를 항상 비워둔다는 것, 그것은 결국 그를 온전히 받아들여 하나가 된다는 뜻이에요. 바람 속을 걷는 법. 바람이 불었다. 나는 비틀거렸고 함께 걸어주는 이가 그리웠다. 바람이 불지 않으면 세상살이가 아니다. 그래, 산다는 건 바람이 잠자기를 기다리는 것이 아니라 그 부는 바람에 몸을 맡기는 것이다. 바람이 약해지는 것을 기다리는 게 아니라 그 바람 속을 헤쳐가는 것이다. 두 눈 똑바로 뜨고 지켜볼 것. 바람이 드셀수록 왜 여는 높이나 하는지. 고통을 정직하게 받아들이자. 피해봤자 그건 내 인생의 어느 모퉁이에선가 복병처럼 숨어있다가 느닷없이 나타나 다리를 걸고 넘어질 거야. 그럴 양이면 내 몫의 고통을 정면으로 받아들이자. 상처 입는 것을 두려워하지 말고 붙어보자. 이기든 지든 내가 떨지 않고 당당하게 나설 때 상대방은 움츠러드는 법이거든. 가끔은 숨을 쉬고 살아간다는 게 고달프게 느껴져. 마음에 들지 않는 글을 썼을 때 쓰레기통에 쳐넣는 바지처럼 내 삶도 그렇게 구겨 던져버리고 싶을 때가 있거든. 하지만 나는 용기를 내지 않을 수가 없었어. 원고지는 새로 준비하면 되지만 내 삶은 하나밖에 없는, 다시 준비할 수 없는 것이잖아. 그를 만났습니다. 길을 가다 우연히 마주치더라도 반갑게 차 한잔할 수 있는 그를 만났습니다. 방금 만나고 돌아오더라도 며칠을 못 본 것까지 허전한 그를 만났습니다. 내가 아프고 괴로울 때면 가만히 다가와 내 어깨를 도닥여주는 그를 만났습니다. 바람이 불고 낙엽이 떨어지는 날이면 문득 전화를 걸고 싶어지는 그를 만났습니다. 어디 먼 곳에 가더라도 한 통의 엽서를 보내고 싶어지는 그를 만났습니다. 이 땅 위에 함께 숨쉬고 있다는 이유만으로도 마냥 행복한 그를 만났습니다. 우리는 누구나 소중한 사람을 필요로 한다. 그리고 또한 우리들 스스로도 누군가에게 소중한 사람이 되길 원한다. 만약 당신이 어떤 단 한 사람 때문에 다른 사람의 존재가 신경 쓰이지 않는다면 당신은 이미 그 사람을 사랑하고 있다. 어떤 한 사람 때문에 자꾸 자신이 변하게 된다면 당신은 이미 그 사람을 지극히 사랑하고 있다. 어느 날
내 삶이 새로 시작되었지만 거기에 나는 없었다. 당신만 있고 나는 없었다. 오로지 당신을 통해서만 내가 있다는 게 확인될 뿐이었다. 내가 미처 선택할 틈도 없이 내 삶은 그렇게 바뀌었다. 삶의 한가운데서 누군가를 운명적으로 만나 사랑한다는 것. 그것은 누가 뭐라 한데도 가슴 벅찬 일임에 틀림없다. 누군가를 사랑한다는 것은, 새를 사랑한다는 말은 새 장을 마련해 그 새를 붙들어 놓겠다는 뜻이 아니다. 하늘 높이 훨훨 날려보내겠다는 뜻이다. 진정한 사랑은 잃게 되는 법이 없어. 애초부터 상대의 보답을 바라지 않았기 때문에 잃어버릴 것이 없기 때문이지. 그러나 흥정을 바라는 사람은 그렇지 않아. 내가 이만큼 주었으므로 이만큼 받아야 한다고 생각하는 까닭에 기대한 만큼의 보답을 받지 못하게 되면 사랑을 잃어버렸다고 한탄하게 돼. 사랑을 잃어버렸다고 하는 것은 사실 사랑을 잃은 것이 아니라 자신의 집착이 무너진 건 아닐까? 새를 사랑한다는 건 그 새가 하늘을 향해 훨훨 날아갈 수 있도록 도와준다는 것이지, 자신의 새장 안에 가둬놓는다는 말은 아니니까 말이야. 사랑한다는 것, 그것은 어쩌면 그를 보내는데 기꺼이 동의하는 일인지도 몰라. 내 안에 하늘에서만 날게 한다면 그는 숨막혀 죽을지도 모르기에 그를 더 넓은 세상으로 내보내 자유롭고도 마음껏 역량을 발휘하게 해주는 것. 그게 사랑하는 사람을 대하는 기본 자세가 아닐까? 하루, 그대 만나고픈 마음 간절했던 오늘 하루가 또 지났습니다. 내일도 여전하겠지만 난 정말이지 소망하지 않을 수가 없습니다. 이 하루가 지나면 당신과 만날 날이 그만큼 더 가까워지는 것이기를. 이 하루만큼 당신께 다가가는 것이기를. 그대 만나고픈 마음 간절했던 오늘 하루가 또 지나갔습니다. 나는 너를 잊은 게 아니야. 널 기억하지 않으려 했을 뿐이야. 기억하지 않으려 했다는 건 널 잊지 못했다는 증거일 거야. 날이 갈수록 더 보고 싶단다. 지금껏 보고 싶었던 것보다 오늘 하루 네가 간절히 더 보고 싶어. 벌써 저녁이다. 해가 저물고 간 그림자가 드리우면 내 마음도 그만큼 쓸쓸하게 늘어지고 말아. 오늘 하루 뭘 했는지 잘 모르겠지만 순간순간 너를 떠올렸던 것만큼은 부정할 수가 없어. 이 시간이 되면 나는 늘 간절한 마음이 되곤 해. 세상 밀레의 그림 만종이 떠올라. 서쪽 하늘을 은은히 물들이는 노을과 들판, 멀리서 들려오는 총소리에 일손을 멈추고 기도하는 부부의 모습이 그렇게 경건하고 숙연할 수가 없었지. 감사와 평화를 느낄 수 있는 바로 그런 감동이 있기에 만종은 위대한 작품이라고 할 수 있지. 하루 중에서 가장 경건할 수 있는 이 시간, 나도 조용히 두 손을 모아본다. 이 지나가는 하루가
너와의 만남을 꼭 그만큼 당겨주는 것이기를. 너와 만날 날이 꼭 그만큼 가까워지는 것이기를. 가끔은 비 오는 간이역에서 은사시나무가 되고 싶었다. 햇볕은 싫습니다. 그대 오는 길목을 오래 바라볼 수가 없으므로 비에 젖으며 난 가끔은 비 오는 간이역에서 은사시나무가 되고 싶었습니다. 비에 젖을수록 오히려 생기 넘치는 은사시나무. 그 은사시나무의 푸르름으로 그대의 가슴에 한 점 나뭇잎으로 찍혀있고 싶었습니다. 어서 오세요, 그대. 비 오는 날이라도 상관없어요. 아무런 연락이 없이 갑자기 오실 땐 햇볕 좋은 날보다 비 오는 날이 제격이죠. 그대의 젖은 어깨, 그대의 지친 마음을 기대게 해주는 은사시나무, 비 오는 간이역, 그리고 젖은 기적소리. 스쳐 지나가는 그 백열차는 싫습니다. 누가 누군지 분간할 수 없을 정도로 빨리 지나가 버려 차창 너머 그대 닮은 사람 하나 찾을 수 없는 까닭입니다. 비에 젖으며 난 가끔 비 오는 간역에서 그대처럼 더디게 오는 완행열차, 그 열차를 기다리는 은사시나무가 되고 싶었습니다. 나에게 기다리는 이유를 제발 묻지 마시길. 언제 올지도 모를, 어쩌면 오지 않을 수도 있는 널 기다리는 건 무슨 특별한 이유가 있어서가 아니야. 우리가 사는데 특별한 이유가 없듯이 그저 난 너를 기다리지 않으면 안 될 것 같아서야. 널 기다리는 것만으로 내 마음이 이렇게 설레는 걸. 산다는 거, 그건 기다림의 연속인 것 같아. 해가 뜨길 기다리고 해가 지길 기다리고 그 세월의 흐름 속에서 무언가를, 그리고 또 누군가를 기다리는, 그래야 끝내는 죽음마저 기다리는. 따지고 보면 기다리는 그 순간이 모여 우리의 삶이 되지 않았던가. 그 중에서도 내 가장 소중한 기다림, 그대여. 내 인생의 역에 거짓말처럼 들어와 서고 그대가 손을 흔들며 플랫폼으로 내려설 그 눈부신 순간을 기다리네. 기다리고 또 기다리네. 기대어 올 수 있는 한 가슴. 비를 맞으며 걷는 사람에겐 우산보다 함께 걸어줄 누군가가 필요한 것임을, 울고 있는 사람에겐 손수건 한 장보다 기대어 올 수 있는 한 가슴이 더욱 필요한 것임을 그대를 만나고부터 깨달을 수 있었습니다. 그대여, 지금 어디에 있는가? 보고 싶다. 보고 싶다. 말도 못할 만큼 그대가 그립습니다. 혼자서 비를 맞는 것은 우울한 일이지만요, 당신과 함께라면 난 행복할 수 있습니다.
혼자서 저 먼 길을 돌아오라면 까마득한 일이지만 당신과 함께라면 아무리 먼 길도 짧을 겁니다. 세찬 바람이 몰아쳐 눈을 뜰 수 없다고 해도 당신과 함께라면 난 헤쳐갈 수 있음을. 아무리 사소한 일이라도 나 혼자선 힘이 빠지지만 당신과 함께라면 두 주먹에 힘이 불끈 솟는다는 것을. 혼자일 때 난 아무것도 아닌 존재이지만 당신과 함께라면 나는 모든 것을 할 수 있을 것 같았습니다. 그래서 더 당신이 그립습니다. 비오는 간역에서 밤 열차를 탔다. 기차는 오지 않았고 나는 대합실에서 서성거렸다. 여전히 비는 내리고 있었고 비옷을 입은 역수만이 고단한 하루를 짊어지고 플랫폼 희미한 가로등 아래 서 있었다. 조급할 것도 없었지만 나는 어서 그가 들고 있는 깃발이 오르기를 바랐다. 산다는 건 때론 까닭 모를 슬픔을 부여안고 떠나가는 밤 열차를 닮은 것. 안 갈 수도, 중도에 내릴 수도, 다시는 돌아갈 수도, 다시는 돌아올 수도 없는 길. 쓸쓸했다. 내가 희망하는 것은 언제나 연착했고 하나뿐인 차표를 환불할 수도 없었으므로 기차가 들어오고 있었고 나는 버릇처럼 뒤를 돌아보았지만 그와 닮은 사람 하나 찾아볼 수가 없었다. 근데 배웅도 하지 않으려 하는가. 나직이 한숨을 몰아쉬며 나는 비오는 간역에서 밤열차를 탔다. 언제나 그랬다. 세상의 모든 일은 내가 희망하는 반대편에 서 있었다. 내가 그리워할 때 너는 거기 없었다. 길은 어디로든 나 있었지만 막상 들어서고 보면 통행금지일 때가 많았다. 그때마다 삶이 내게 가르쳐준 건 조용히 침잠하라는 거였다. 외로우면 외로운 대로, 그리우면 그리운 대로, 절망스러우면 절망스러운 대로. 그 속에 철저히 침잠해 있으라는 거였다. 그래야 마침내 너 자신이 그리움이 되고 외로움이 되고 절망이 되라는 거였다. 당신은 그저 삶의 물살에 휩쓸려 가고만 있는가? 아니면 삶의 물결을 헤엄쳐 가고 있는가? 우리는 길이 되어 어디로 가고 있는가? 눈이 멀었다. 어느 순간 햇빛이 강렬히 눈에 들어오는 때가 있다. 그럴 때면 아무것도 보이지 않게 된다. 잠시 눈이 멀게 되는 것이다. 내 사랑도 그렇게 왔다. 그대가 처음 내 눈에 들어온 순간 저마치 멀리 떨어져 있었지만 나는 세상이 환해지는 것을 느꼈다. 그러고는 아무것도 보이지 않았다. 그로 인해 내 삶이 송두리째 흔들리게 될 줄 까맣게 몰랐다. 세상의 모든 만남은 슬픔이다. 그 사람을 내내 담아놓을 수 없기에. 살다 보면 자신도 모르게 지워지는 기억들이 참 많아. 풀어 애쓰지 않아도 시간이 지날수록 가물가물해져. 언제 그런 일이 있었냐는 듯 무덤덤해지는 거.
우리 인간에게 그런 망각의 기능이 있다는 건 참 다행한 일이야. 모든 것을 다 기억하며 산다는 것은 정말 이제 생각만 해도 끔찍해지는 일이기에. 반대로 지울 수 없는 기억도 있어. 지우려고 애를 써도 지워지지 않고 세월이 지날수록 더 선명해지는 기억. 그중 하나가 바로 너와의 첫 만남이지. 너를 처음 본 운명 같은 순간, 그 설렘과 떨림을 어떻게 다 말로 표현할 수 있을까? 고백하자면 그때 난 온 세상이 환해지는 것을 느꼈어. 햇빛이 갑자기 눈에 들어와 마치 내 눈이 먼 것 같은 느낌. 생생히 기억나. 너를 처음 만났던 순간이. 나는 눈을 뜨고 있었지만 보이는 건 너 하나뿐이었지. 훤한 대낮이었음에도 내 눈에는 너 말고는 아무것도 보이지 않았어. 그리고 난 그 다음 순간 눈을 질끈 감지 않을 수 없었는데, 아마도 그건 이후에 닥쳐올 슬픔을 미리 예감한 탓이었을 거야. 겪어본 사람은 알 수 있을 거야. 어떤 한순간의 일, 그 일 때문에 그 사람은 일생을 매여 살아갈 수도 있다는 것을. 사랑의 우화. 내 사랑은 소나기였으나 당신의 사랑은 가랑비였습니다. 내 사랑은 북풍이었으나 당신의 사랑은 산들바람이었습니다. 그땐 몰랐었죠. 한때의 소나기는 피하면 되나 가랑비는 피해갈 수 없음을. 한때의 북풍이야 비켜가면 그뿐, 산들바람은 비켜갈 수 없음을. 강한 것이, 열정적인 것이 좋은 걸로 알았어. 특히 사랑에는. 광화문 내거리에 걸려있는 전광판처럼 화려하고 거창해야 나는 내 사랑이 너에게 당도할 줄 알았어. 나의 그러한 강렬함에 너는 내 손을 잡지 않을 수가 없을 거라고 믿었지. 하지만 그게 아니었어. 너는 너무도 쉽게 날 피해갔지. 하기야 한순간에 짧게 퍼붓는 소낙비야. 잠시만 몸을 피하면 그뿐 아니겠어? 대신 난 네가 부려놓은 가랑비에 흠뻑 몸이 젖고 말았어. 나의 은은한 눈빛에, 너의 조용한 고개 끄덕임에, 너의 단아한 미소에 내 몸과 영혼까지 다 젖고 말았던 거지. 그래서일까? 넌 날 피해갔지만 난 언제까지나 너에게 머물러 있어. 네, 이정아 시인의 너는 물처럼 내게 밀려오라 시집 읽어봤습니다. 없던 감성까지 생길지도 모르겠다 라는 생각이 책을 읽는 도중에 들었습니다. 그 화자가 굉장히 누군가를 절절하게 보고 싶구나 지금. 그래 나도 이런 마음 품어본 적이 있었지. 그런 생각을 했습니다. 그리고 누군가에게 첫눈에 반할 때 있을 거예요. 어렸을 때도 그렇고 나이가 들면서 첫눈에 반하는 순간은 줄어들지만 누군가를 딱 보고 한순간 눈이 멀어버리는 그런 상황을 아름답게 예쁘게 묘사한 시가 아니었나 하는 생각도 들었습니다. 그리고 또 누군가를 그리워하며 뜬 눈으로 밤을 새우는 그런 순간순간들, 가슴 아파하는 그 순간순간들, 기차역에서의 그 순간순간들,
정말 표현을 쉬운 단어로 그리고 일상적인 단어로 문장으로 잘 표현했다는 생각이 읽는 내내 들었어요. 그래서 그런지 풋풋했던 순간들이 떠올랐던 것 같아요. 누구에게도 다 그런 순간들은 있었을 거예요. 있지 않았을까요? 그런 생각을 해봅니다. 그래요. 오늘 밤도 큰 걱정 없이 차분하게 주무시길 바랄게요. 전 들어가 보겠습니다. 잘 자요. 좋은 꿈 꾸시고요. 안녕.